들었어. 자, 이거 내가 좋아하는 인형이야. 멀리 있어도 이 인형이 나 대신 널 지켜줄 거야. 그럼 우리 평생 서로 곁에 있어주는 거야. 알았지? 약속해. 어떻게 이걸 잊어버릴 수가? 꼭 다시 만나야겠어. 죄송합니다, 아버지. 하지만 진실한 사랑이 아니라면 소용없어요, 아버지. 아버지, 네, 내가 꼭 해결해야만 해. 정말 당신이어야 해요. 아니에요. 저도 방금 왔어요. 아, 들켰네요. 제발, 나를 알아봐주길. 일이 꽃 마음에 들어요? 내 신분을 밝힐 수 없다면 이대로는 고백도 청혼도 할 수 없어.
아, 그렇죠. 저는 어찌 말한다. 또 거짓말을 해야 하는가? 저 잠시만. 이곳을 소란스럽게 하고 싶지 않으니 거한 인사는 사양하겠습니다. 왕자라는 호칭도 자제해주세요.